arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ vandāmi, dhammaṃ vandāmi, saṅghaṃ vandāmi, ahaṃ vandāmi sabbadā. Dutiyampi buddhaṃ vandāmi, dhammaṃ vandāmi, saṅghaṃ vandāmi, ahaṃ vandāmi sabbadā. Tatiyampi buddhaṃ vandāmi, dhammaṃ vandāmi, saṅghaṃ vandāmi, ahaṃ vandāmi sabbadā. Okāsa vandāmi bhante dvārattayena kataṃ sabbaṃ aparādhaṃ khamatu me bhante. Dutiyampi okāsa vandāmi bhante dvārattayena kataṃ sabbaṃ aparādhaṃ khamatu me bhante. Tatiyampi okāsa vandāmi bhante dvārattayena kataṃ sabbaṃ aparādhaṃ khamatu me bhante. Okāsa ahaṃ bhante tisaraṇena saha pañcasīlaṃ dhammaṃ yācāmi, anuvaṅgatvā sīlaṃ detha me bhante. Dutiyampi okāsa ahaṃ bhante tisaraṇena saha pañcasīlaṃ dhammaṃ yācāmi, anuvaṅgatvā sīlaṃ detha me bhante. Tatiyampi okāsa ahaṃ bhante tisaraṇena saha pañcasīlaṃ dhammaṃ yācāmi, anuvaṅgatvā sīlaṃ detha me. Yamahaṃ vadāmi taṃ vadetha. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tisaraṇagamanaṃ sampuṇṇaṃ. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Sādhu, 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 imaṃ tisaraṇena tisaratena saha pañcasīlaṃ dhammaṃ sādhukaṃ surakkhittaṃ katvā appamādena sīlaṃ sampādetha. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. Etena saccavajjena sotthi te hotu sabbadā. Etena saccavajjena sabbadukkhā rogabhayā antarāyā upaddavā avamaṅgalañca vinassantu. Etena saccavajjena hotu te jayamaṅgalanti. Na hi verena verāni sammantīdha kudācana. Averena ca sammanti, esa dhammo sanantanoti. বুদ্ধ হদ্দে এ গাথাত, হদ্দে শত্রুতার দ্বারা হনোদিন শত্রুতা উপশম নয়, মিত্রতার দ্বারাই শত্রুতার উপশম অয় দে। তাতে একজনে শত্রুতা গরাত তাইলে বারাত তাইবো দে। শত্রুতা একজনে একজনে গরিবে, ইবা গরিবো। আবার ইবা আরত্তু বেশি গোস্সা উডে আবার গরিলে আরো বেশি গরিবো। এরম এরম গরিলে বাইত্তে থাকে দে। বংশ পরম্পরা পর্যন্ত, বউত প্রজন্ম পর্যন্ত প্রবাহিত অয় শত্রুতা। তো যদি শত্রুতা হমাই আত্মীয়তা গরি ফেলায়, বন্ধুত্ব গরি ফেলায়, তাইলে হদ্দে শত্রুতা আর ন বাড়ে। বুদ্ধ এই উপদেশ দিয়ে দিয়ে আর কি। হিংসাহিংসি, তারপরে মারামারি, তারপরে একজনে একজনে ফিন মারামারি, বেশ শত্রুতার লক্ষণ আর কি। তে অনরারে উগ্গা কাহিনী হই। ভগবান বুদ্ধ যেত্তে শ্রাবস্তি রাজ্যত অবস্থান গরের, এই শ্রাবস্তি জেতবন বিহারত, তহন উগ্গা ভিক্ষু বুদ্ধর শিষ্য আর কি, ধ্যান সাধনা গইত্তো গিয়ে, বুদ্ধর ধর্ম দেশনা তুনি ভিক্ষু অইয়ে, ভিক্ষু অইনে ধ্যান সাধনা গইত্তো গিয়ে। এহন ধ্যান সাধনা হতদিন গরি গম ন লার আর। তই হদে, হন নির্বাণ টির্বাণ ফাইদ্দি। তই যাগই এক্কানা, কেঙত বই বই হাইগই। মানে গম ন লাইলে ঘরত যাইম গই। কি গইজ্জুম আর? আর ধ্যান সাধনা ছাড়ি দিয়ে না গিয়ে। আইনে কেঙর মাঝে বই থাকি। তহন ইতারা ফুছার লর বন্ধু বান্ধব। হদে, কিরে বন্ধু, তুই কি ধ্যান গইত্তো গেলি আর নির্বাণ টির্বাণ ফাইয়ো না? না, না, হদে, হন নির্বাণ টির্বাণ ন ফাই হদে, গম ন লার আর, ধ্যান ট্যান আইয়ি দে হদে। এতদিন বউত ধ্যান গইজ্জে হদে, ন ফাইর। হদে আইয়ি দে। হদে কি উৎসাহ ছাড়ি দিয়ে দে তুই? মানে আর ধ্যান ন গরিবে? হদে না, ন ফাইজ্জুম আর। হদে কি? তুই এত সুন্দর বুদ্ধ শাসনে তাইনে উৎসাহ ছাড়ি দিয়ে, চলো হদে তোঁয়ারে বুদ্ধর হাছে লই যাই। ধরিনে বেগুনে টানি টানি বুদ্ধর হাছে লই গিয়ে। হদে কিরে, তোরা ইবারে এন গরি কিয়া আনো? হদে ইবা ধ্যান সাধনা ছাড়ি দিয়ে বলে আইয়ি, ন গরিবো বলে, আর নির্বাণ টির্বাণ বলে ফাইতো ন ফাল্লা, সন্দেহ লাগের, বউত চেষ্টা গইজ্জে ন ফারের, তে লাইনে কেঙত বই থাইক্কে, বই বই হাইবো, গম ন লাইলে নাকি যাইবো ফাল্লা। তো আচ্ছা, হদে বইয়ো। তে তারা বইস্যে, হদে ভিক্ষু অয় না, তুই এরমে নাকি? হদে বউত দিন ধ্যান গইজ্জে, আর নির্বাণ টির্বাণ ন ফাইয়ুম ফাল্লা। হদে তাইলে হদে ঘরত যাইম গই, নইলে এড়ে বই থাইক্কুম, মন মানসিকতা। হদে তুই বড় অন্যায় গরো হদে। হদে ইয়ান তো এত সুন্দর বুদ্ধ শাসনত আইয়েনে, তুই ধ্যান সাধনা ছাড়ি দিয়েনে, উৎসাহ ছাড়ি দিয়েনে যে অনুৎসাহ অই যাও গই, ইয়ান তো ঠিক ন। হদে অতীতে, হদে উগ্গা ফেরিওয়ালায়, হদে সোনার থালা আরাইয়েনে যেংগরি, হদে ইয়ে অইয়ে অবস্থা হাইল অই গিয়ে, ইতার মাথা ঘুরি গিয়ে, মরি গিয়ে, হদে শেষ পর্যন্ত তোঁয়ার অবস্থা হদে এরইম্মা অইবো। হদে হঁত্তে অইয়ে দে? হদে কি সোনার থালা আরাইয়েনে হদে মরি গিয়ে, হদে তো অইন্যান্য ভিক্ষু যারা আছে তারা বেগ্গুনে হদে, ভান্তে ভগবান, এই ঘটনা হঁত্তে অইয়ে, ইয়ান এক্কানা হন না। হদে তোঁয়ার অবস্থা ইয়ে বুদ্ধ শাসন ত্যাগ গরি যাইলে গই, উৎসাহ ছাড়ি দিলে নির্বাণর লাই, এই বুদ্ধ শাসনর পরম লক্ষ্য নির্বাণ ন ফাইয়েনে এই ফেরি অলাইবার মতো। তো বেগ্গুনে উইনতো চার, হদে ভান্তে এই কাহিনী আঁরারে এক্কানা হন, হঁত্তে অইয়ে কি? হদে তইলে শুনো, আঁই হইর, মন দি শুনো। ওই তো উৎসাহ লাগে। হদে আচ্ছা কি অইয়ে বলে এক্কানা উনি চাই। তো হদে সুদূর অতীতে, আজিত্তুন প্রায় চার কল্প আগে, অর্থাৎ বোধিসত্ত্ব যেত্তে ফারামি শুরু গরের, বোধিসত্ত্ব ফারামি, ইয়ার মানে আগে আর কি। শেরিবা নামক এক্কান রাজ্য আছিল সুদূর অতীতে। এই শেরিবা রাজ্যত শেরিবা নামক উগ্গুয়া ভালো সাধু ফেরিওয়ালা আছিল। তে তারা ওই ফেরিওয়ালা গরিয়েনে ওই আগে বেইচতো দে, হাঁদত মাঝে তুলি বিভিন্ন জিনিসপত্র, হানফুল, টানফুল, নাকফুল, টিপ, মিপ, ইন আঁরা দেক্কি কিন্তু এহনো ফঅত অলে ইন ন জানে। আঁরা গুরা থাইতে দেক্কি। আইতো, ও মাইয়াফোয়া লাইন ধইত্তো গুরা গুরা মাইয়াফোয়া, ও মা আঁরে টিপ কিনি দঅ, হানফুল কিনি দঅ, তারপরে চোগর বড় ইন কি দে দে? ও, হাজল মাজল কিনি দঅ, হাজ কিনি দঅ। ঘিরি ধইত্তো বেচারারে পুরা। আঁরা চাই দেইক্তাম যে আঁরা কি? আঁরা মরদ মানুষ কি কিনিম এডে? বেগ্গুন মাইয়াফোয়ার জিনিস। এহন এরইম্মা গরি এত্তে ঘিরি ধইত্তো। তে এই ফেরিওয়ালা আছিল। তে ঘুরি ঘুরি, ঘুরি ঘুরি এনে, এই হাজ লইবা না, কলসি লইবা না, কলসি মলসি বেগ্গিন থাইক্তো। এক কুদ্দি টিপ মিপ কানলি, আর কুদ্দি কলসি মলসি আন্ডি ডেকচি থাইক্তো। তে ফেরিওয়ালা শেরিবান, ইবা আছিল আঁরার বোধিসত্ত্ব, আঁরার গৌতম বুদ্ধ আর কি। ইবা সৎ। আর উগ্গুয়া অইলদে, অলদে এই একই রাজ্যত, শেরিবা এই একই রাজ্যর মাঝে আর উগ্গুয়া ফেরিওয়ালা আছিল, ইবা অইলদে অসৎ, তার নাম অইলদে শেরিবা। ওই বোধিসত্ত্বর নাম শেরিবা, আর তার অইলদে শেরিবা, দুষ্ট, মানে ঠকবাজ আর কি। তার এরইম্মা গরি গরি দুনোজনে ফেরিওয়ালা গরি গরি চলে, জীবন জীবিকা গরে, যেন অইবক না। দেইক্কন না, আঁরার বুদ্ধ হত ফারামিবান, এত্তু কিন্তু ফেরিওয়ালা গরি জীবন হাডা ফইজ্জে, জন্ম জন্ম ঘুরি ঘুরি হত হষ্ট ফা ফইজ্জে। তে অনরা আঁরাত্তুন ফা ন ফরিবো? অনরা আঁরাত্তুন হত ফেরিওয়ালা, হত দাসীগিরি অনরাত্তুন গরন ফরিবো, গরা ফইজ্জে, আঁরাত্তুন হত কিছু অন ফইজ্জে, হিসাব নাই। তে কিন্তু কর্ম চক্করে আঁরা ঘুরিয়েনে এক্কানা গরি বড় অইতে অইলে বেগ্গুন ভুলি যাইগি। তে আর কি ধর্ম হর্ম লাগদে, হাইয়ুম দাইয়ুম ফুর্তি গইজ্জুম। আর এক্কান কি হয়, কি জানি কি এক্কান হয়। তে এরইম্মা গইল্লে মানব জীবন শেষ। তে বোধিসত্ত্ব অইনে পর্যন্ত ফেরিওয়ালা গরিয়েনে সংসার চালন ফইজ্জে। ঘুরের কেন গরিবো, নির্বাণ যতদিন ন ফায়, ততদিন এই ঘুরি ঘুরি থাআ ফরে। হন জন্ম হত্তে হড়ে অই যায়গই হিসাব নাই, কর্মচক্রত। তে ঘুরি ঘুরি দুনোজনে ফেরিওয়ালা গরে। তখন একবার হদে চলো আঁরা অইন্য রাজ্যত যাই। ফাশে এক্কান রাজ্য আছে নদীর ওই পারে, তেলবাহন রাজ্য হয়। এই তেলবাহন রাজ্যত এক্কান অন্ধকপুর নামক এক্কান এলাকা আছে। হদে এডে যাই, আঁরা এডে যাইলে ব্যবসা বাণিজ্য ভালা গরিত ফাইজ্জুম। তখন হইনে দুনোজনে হদে চলো। দুনোজনে মিলি হদে গিয়ে গই। বার টার বই নৌকাত গরি লইনে ওই তেলবাহন রাজ্যত গিয়ে। এডে ফেরিওয়ালা গরিবো, হনে হুন্দি ফেরি গরিবো, আগে ঠিক গরি লইয়ে। হদে আঁই ইক্কেত্তুন যাইয়ুম, তুঁই ইক্কেত্তুন যাইবা। হদে একজনে যে ফথেদি যাইবো, এই ফথেদি কিন্তু দুনোজন একসাথে যাইলে আঁরা ন ফাইয়ুম, মালর দাম টাম ন ফাইয়ুম ঠিক মতো। হদে একজনে এই ফথেদি যাই, একজনে এই ফথেদি যাই। কিন্তু একজনে গরি গিয়ে গই, ইন্দি আরেকজনে আবার লাস্টে গরিত ফারিবো। মানে একজনে গরি গিয়ে আইয়ে গই, ইন্দি আবার আরেকজন যাইয়েনে গরিত ফারিবো। মানে ব্যবসা ফেরি গরিত ফারিবো। হদে আচ্ছা ঠিক আছে। আর উইতে উন্দি গিয়ে, আর বোধিসত্ত্ব ইন্দি গিয়ে, এম্মে গরি গিয়ে। যাইতে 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 ঘুরের, ওই কলসি লইবা না, টিপ লইবা না, হানফুল লইবা না, এসে কি কি হয়। তে ঘুরে জাতুর লর, ইতে লর, কলসি লর, হানফুল লর, টিপ লর, নাকফুল লর, হাঁজ লর, চুড়ি লর, নফুর লর, যেত যে মনে হয় লর। আর ঘুরতে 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 এক জাগাত ফোঁইচ্ছে গই, ওই দুষ্ট অইবে, ঠকবাজ অইবে। আর এই যে জাগাত ফোঁইচ্ছে গই, এই জাগার মাঝে আগে উগ্গো শ্রেষ্ঠী পরিবার আছিল, অর্থাৎ সবচেয়ে ধনী আর কি। তো ইতারা তো ধনী মানুষ, বেশ কিছু সোনার থালা, সোনার কলসি, সোনার জিনিস ব্যবহার গইত্তো, খাইতো দে সোনার থালাত। এত্তের মাইনষে সোনার থালাত খাইতো, জমিদার অলে এমনি আর কি, যে শ্রেষ্ঠী আছিল, সোনার থালাত খাইতো। আর এই দুর্ভাগ্যক্রমে একবার হঠাৎ গরি এই যে করোনা ভাইরাসর মতো উগ্গা ভাইরাস আইস্যে তে। জগতর মাঝে আইয়ে, করোনা ভাইরাস আইস্যে নোয়া, আর হনদিন নোয়া আইয়ে এরইম্মে নয়। জগতর মাঝে সৃষ্টি অইয়ে দে এন ফইয্যন্ত আবার এরইম্মে করোনা ভাইরাসর মতো আইয়ে, ভাইরাস আইনে আজকে মানুষ মরি যায়গই, আবার বাড়ে, বাড়ে হমে, বাড়ে হমে, এনগরি এনগরি থাকে দে আর কি। যদি পৃথিবী সৃষ্টি অই যায়, তইলে মানুষ এরইম্মে ধ্বংস ন অইতো, ফুঁরার মতো অইতো, মানুষ হাডা ন যাইতো। তে এরইম্মে মানে অয়, আবার হমি যায়গই, আবার রোগ শোক অই না, ধ্বংস অই যায়গই। তে করোনা ভাইরাসর মতো ভাইরাস, তার উগ্গা নাম হইতো আর কি, অনরা ন বুঝিবেন এতাল্লাই হইদ্দে আর কি। তে করোনা ভাইরাসর আরেক্কান নাম হইতো, এহন করোনা ভাইরাস নাম দিয়ে দে। তে এই ভাইরাস অই তার ফরিবারটিয়া বেগ্গুন এগ্গা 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 মরিয়ে। মানে হত্তা মত্তা অইতে তারা, যারা আছিল মানুষ বেগ্গুন মইত্যে মইত্যে শেষ পর্যন্ত উগ্গা বুড়ি বাঁচি আছিল, আর উগ্গা তার নাতি, নাতনি আর কি, মাইয়াফোয়া, গুরা মিক্কা। তে এই দুইজন বাঁচি আছে। কিন্তু বাঁচি থাইলে কি অইবো, তারা তে নিঃস্ব, মানে গরিব অই গিয়ে, হনো রোগ শোকে বেগ্গুন মরি গিয়ে, ব্যবসা বাণিজ্য বেগ্গুন যার যার তে হাই ফেলাইয়ে, শুধু শুধু গরি মাইনষে গিয়া গরি ফেলাইয়ে। এই বুড়ি আর বাঁচি আছে, আর উগ্গা নাতনি ইবা বাঁচি আছে। তে তারা মাইনষর ঘরত হাম গরি হায়, এই দাসী হাম গরি হায় আর কি, চাকরি গরি হায়। আর যহন ইতে ফেরিওয়ালা আইস্যে, ওই নাতনি যিবা আছে মাইয়াফোয়া, ইবা তো মনে হদ্দে মানে ইয়া কিনিবার লাই, চুড়ি কিনিবার লাই, এক্কান অলংকার কিনিবার লাই। বেগ্গুন তো মাইয়াফোয়া তো মানুষ অলংকার ইতারা ফরার, আঁত্তুন এক্কান ফইত্যে মনে হয়, না? অনরাত্তুন ইতে সোনার চেইন এক্কান দি ঘুরিলে, হাঁই এক্কান লইম, জামাইরে কোঁকা কোঁকা গরিবেন, আবার জামাই বেচারা আনি দেওয়া ফরে কেন গরিবো, সংসার তো ইয়ান। তে এহন এরইম্মা গরি আর কি। গুরা ফোয়া ছলে হাঁদিলে অনরাত্তুন টিঁয়া থক ন থক লই দিয়া ন ফরে। ঝি অলে যদি হয়, মা, আঁই ইয়ান লইয়ুম, লই দিয়া ফরে বাধ্য অই। তে দোয়ানত যাইলে লই দিয়া ফরে। আর অনলাইনত তো এহন দেখিলে মাত্তর এনে অর্ডার দি দিবো। এই, আই যাইবো, টিঁয়া দি দিবো। জামাইরে ফইর বানাই ফেলার এহন হদুন আছে দে। মানে হদুন আছে দে আর কি। আঁই নিজেও উনি দেখি। মানে অনলাইনত অর্ডার গরাত থাইবো, উইতে বেচারা ক্রেডিট কার্ড আছে দে হাইল্লা গরি ফেলার। চঅরির বেতন হদুর ফার, হদুর ন ফার, ইয়ান ন চার। একবার মানে গরম অইনে মাইত্তে দিয়ে বউরে, গোস্সা অই তারফরে দাইয়ে না কেন কেন গইজ্জে। বিয়ে অইলে মাত্র বেশি দেরি নয়। তাই মা হর হইছে, যাই হোক, চাই দে আর কি। তে এই মাইয়াফোয়া ইবা হাঁদে যহন হদে, "দিদিমা, দিদিমা," হদে, "ফেরিওয়ালা আইস্যে, আঁরে হদে কিছু চুড়ি কিনি দেও না, কিছু অলংকার কিনি দেও না।" হদে, "দিদিমা," হদে, "আঁত্তু, মা," হদে, "আঁত্তু কি আছে? কিছু নাই, আঁরা গরিব, অইন্য জনর ঘরত হাম গরি হাই, কি কিনি দিয়ুম তোরে, কি লই কিনি দিয়ুম?" তে হদে, "ও মা, কিছু কিনি নাই," হইতে হইতে থালা ইয়ান দেইক্যে, এক্কান থালা। ইয়ান অইলদে সোনার থালা, কিন্তু ওই ফরিবারর আগর হত্তা অলে সোনার থালাত হাইতো দে আর কি। কিন্তু ইয়ান ফরি থাইকতে থাইকতে ময়লা টয়লা জইমতে জইমতে এমন অবস্থা অইয়ে দে ইয়ান সোনার থালা বুলি আর চিনা ন যায়। মানে এনে ফরি থাইক্যে দে আর বালু সালুর মাঝে। তে ইয়ান তোয়াই ফেয়ে হদে, "দিদিমা," হদে, "ইয়ান দিয়েনে কিছু কিনি ফারি না, চাইলে ভালা অইবো।" হদে, "কি জানি ইয়ান লইবো না, ফুরান দুরান হন লইবো না।" হদে, "চাও না, চাও না, ডাকো না।" বেচারি নাতনি, আদরনি নাতনি ডাইক্যে, ওই ফেরিওয়ালা। হদে, "আইয়ো চাই, ভাই আইস্যে।" হদে, "আঁর নাতনি বেশি হাঁদের দে, তোঁয়ার বইন, তোঁয়ার বইনর মতো, হদে দও না। ইয়ানর বদইল্যা এক্কান চুড়ি টুড়ি দও না, কিছু এক্কান অলংকার দও না। এক্কান হাঁদের দে বেশি।" তে ইতে লইয়ে, লইয়ে না হদে, "কিরে, ইয়ান তো সোনার মতো লাগে, যে ভারি টারি।" হদে, "আচ্ছা, চাই।" তে চিন্তা গরি ফিছদি এক্কান সুইচ দিয়েনে, সুইচ লই হাঁছা না মিছা, সত্যি না খাঁটি না, ফিছদি এক্কান দাগ দিয়ে। দেখে দে আসলে সোনা, খাঁটি সোনা। ও ভাই, ইয়ান মূল্য তো লক্ষ মুদ্রা। ফাঁকি মারি নে, ঠগাই নে ইনরে, মাইয়াফোয়া কি বুঝে দে, ঢিলা মিক্কা মাইয়াফোয়া ইন। ঠগাই নে, হদে ইনরে হাই দিয়েনে, মরা লই যাইয়ুম বুলি ইয়ান। হ্যাঁ, হই। হদে দূর, ইয়ান তো হদে এক পয়সাও নয়। ইয়ান দি কি ফাইবো, কিছু তো ফাইবো ইয়ান। এনগরি ফেলাই দিয়ে। ভিতরে হদে, হ্যাঁ, কিছু ন ফাইবো। বেচারা মন হারাপ গরিয়েনে, লইয়েনে ইতা জিনিস পাতি লই ইতা আবার গিয়ে। ফেরি লইবো না, মানে দেশি লইবো না, ই লইবো না, সে লইবো না, চিল্লাই চিল্লাই যারগই। আর ইতারা কেনগরি বেচারি মন হারাপ গরি বই আছে। তো যায়, ইন্দি গরি গিয়ে গই, বোধিসত্ত্ব যহন ইতে গিয়ে গই, বোধিসত্ত্ব আবার ইন্দি শেরিবান বোধিসত্ত্ব যিবা আছে সৎ, ইবা ইন্দি অদতে কলসি লইবো না, ই লইবো না, শেরিবান ঘুরি ঘুরি আইস্যে ফেরি গরি। তাহলে ইবার কণ্ঠ অইলদে মধুর, কোমল, বোধিসত্ত্ব তো পারামি পূরণ গরে। তুই তার কণ্ঠটা কর্কট মিক্কা, মানে গেটগেট্টা মিক্কা হদে আর কি, ন? তহন ইতে আইস্যে যহন, তই নাতনি আবার হর দিদিমারে, হদে দিদিমা, দিদিমা, হদে, কিছু এক্কান লই দঅ না, হত জন আঁর বান্ধবী অলে হত কিছু ফিঁদে, চুড়ি টুড়ি হত সুন্দর সুন্দর, টিপ টিপ দে হত সুন্দর সুন্দর, চুলর ক্লিপ দে হত সুন্দর সুন্দর, হদে আঁরে কিছু এক্কান কিনি দঅ না। তে এহন হদে দেইক্কস তো, কিছু ন লদ্দে না ইয়ান, হদে কি দি দিতাম, কিছু তো নাই। হদে ইবা বেশি খরখইট্টা হদে, হতাবার্তারা গেট গেট্টা হদে, ইবা সুবিধা নয়, ইবা হদে হত সুন্দর কোমল গরি ডাকে সত, হদে ইবারে, ইবা মনে হয় ভালা, হদে ইবা সৎ অইবো, হদে ইবারে ডাকি না কেন হইছন না। হদে হা, কেন গরিবো নাতনির ফিরাফিরি, বারবার যহন হর, দাদিয়ে নাতির আদর তো। রাইক্কে হদে, ও ভাই, হদে এক্কানা ইন্দে আইয়ন তো, আইস্যে। তে হদে কি, মা কি লইবেন দে, কি লাগে দে হন। বোধিসত্ত্ব তো সুন্দর গরি ব্যবহার গইজ্জে, তার তো ভালা লাগে। তো হদে তোঁয়ার বইনরে হদে বেশি হাঁদের দে কিছুর লাই, এক্কান অলংকার টলংকার লাই, হদে এক্কান কিছু এক্কান দিলে অইবো, হদে ইয়ান থালা ইয়ান লইয়েনে হদে কিছু এক্কান দঅ না। হদে ইয়ান লইয়েনে চঅ না। তাহলে ওই মাইয়াফুয়া হদে থালা ইয়ান দিয়েনে কিছু এক্কান লইয়েনে চাই। ও থালা ইয়ান একজনে ন লইবো, লইবো না। হদে ইবা ভালা মানুষ, লইত ফারে, কিছু দিত ফারে আঁরে। তে শেষ পর্যন্ত দাদিয়ে হইলো, হদে আচ্ছা, তে থালা ইয়ান দিয়ে যহন, এনগরি চাদ্দে, ইয়ান সোনার, হদে বুক, ইয়ান তো সোনার। তে বোধিসত্ত্ব তো সৎ, ফেঁসাইল্লা নাই, ঠকবাজ নাই, তো হই দিয়ে, হদে, মা, হদে, ইয়ান তো বেশি মূল্যবান, লক্ষ মুদ্রা মূল্য, এদিন টিঁয়া তো আঁত্তু নাই, এদিন মালও নাই, আঁই অনরে কেনগরি দিয়ুম, ইয়ান কেনগরি লইয়ুম আঁই। হদে কি হঅ বাবা, হদে এই মাত্র উগ্গা ফেরি তোঁয়ারার মতো হদে হইলে হদে এক পয়সা ন হয়, দূর গরি ফেলাই দিয়ে গেল গই। হদে আর তুঁই হদে লক্ষ মুদ্রা মূল্যর। হদে নিশ্চয় তোঁয়ার পুণ্য ফলে সোনা অই গিয়ে ফালা। হদে দঅ দঅ, যা ফারো তা দঅ, কিছু এক্কান জিনিস দিলে অইবো আঁর নাতিরে। হদে আঁত্তু নাই এদিকিন। হদে যা ফারো তা দঅ, তুঁই যিয়ান দিবা দঅ, লই যাগই, ইয়ান তোঁয়ার পুণ্য ফলে সোনা অইয়ে দে, ওই লই যাগই, লই যাগই। তারা খুশি অই বোধিসত্ত্বত্তুন এত্তে 500 মুদ্রা আছিল, ও বেইচ্চে দে আর কি, টিঁয়া পয়সা। তারপরে 500 মুদ্রার মূল্যর পুণ্য আছিল। 500 মুদ্রা মানে বউত, এত্তে বুইজ্জন না, এহন 500 টিঁয়া ন আবার মুদ্রা। এত্তে 500 টিঁয়া মানে এহন 5 লক্ষ টিঁয়া অইবো লাগে। বউত মূল্যবান। তে এই 500 মুদ্রার জিনিস আছিল, তারপরে আর 500 মুদ্রা টিঁয়া, মুদ্রা আছিল ডাইরেক্ট টিঁয়া। তে ইন বেগিন দিয়েনে হদে ধরন ইন বেগিন লন গই। ইয়া উদ্দো দি শুধু ফাল্লাগান লইয়ে, সিল্লুন লইয়ে, ইন লইয়েনে সোনার থালা লই, এই ইচ্ছা দুঁর দিয়ে, দুঁরি যাইনে ওই নদীর ফারত গিয়ে গই। তে দুঁর দিয়েনে যাবে তো ইতা আইস্যে। ইতা আইনে হদে যাই, ঠগাই না আবার, হদে লই ফেলাই গই। বেচারা ইন্দে আইনে আবার হদে খুশি লইবে না, টেনশন হই আইনে, ইন্দে থিয়াই গিয়ে। ইতারা ন ডাকে, আইনে থিয়াই গিয়ে। হদে ভাবি চাইদ্দে, হদে ছোড মাইয়াফুয়া অনরারে কিছু ন দিলে নয়, কিছু এক্কান অইলেও দি যাই গই। হদে ওই থালা ইয়ান দঅ চাই, ধরো কিছু এক্কান লঅ গই। হদে কি হঅ বাবা, হদে ইয়ান তো আরুগ্গা তোঁয়ার মতো এই ফেরিওয়ালা আইনে, ইয়ান আঁরারে ফুরা 12 জিনিস পাতি দি, আরো 500 মুদ্রা দিয়েনে হদে ইয়ান লই গিয়ে গই, সোনার থালা অই গিয়ে বলে। ইতে ইয়ান উইন্নে মাত্তর, ওরে মাথা ঘুরি গিয়ে, ও শেষ হদে, হাইয়ে কোয়ালা হদে, আঁর জীবন শেষ, মাথা ঘুরি টুরি জিনিস পাতি চেদের বেদের গরি ফেলাই দের। মানে, বারো জিনিস, চুচ্চা মারি, ইক্কা মারি, ইক্কা মারি ফেলাই টেলাই দে, টিঁয়া পয়সা হডে ফেলাই দিছে নাই। হদে, এ তো গিয়ে গই হদে, তুই তাড়াতাড়ি ইন টিন ফেলাই দে, হস্তর হডে খুলি গিয়ে, ইয়ানো খিয়াল নাই তাত্তুন। মানে মাথা ঘুরি গিয়ে দে, ফলে গিয়ে দে, ওই ঠাডা হইতে ফান হয়তো বা, এই অবস্থা অইয়ে তার। তে তাড়াতাড়ি মাথা ঘুরি জিনিসপাতি ফেলাই, হডে চোর হডে নিয়ে লুইয়ে ল্যান্ডা ম্যান্ডা দুঁর দিয়ে, তারে ধরি ফেলাই। হদে ও চোরাইয়া হদে আঁর জিনিস লই যার গই দে, ইয়ান আঁই এনে ফাইয়া গই দে। হদে চোরাইয়া ঠকবাজ হদে ইতারা আজি ফাইয়ে হদে ধইজ্জুম, আঁর জিনিস কিনা লই যার গই দে, ইয়ান আঁর, আঁই আগদি ফাইয়ে দে। দুঁর দিয়ে, এতক্ষণে বোধিসত্ত্ব ওই নৌকা এক্কান আছিল, তাড়াতাড়ি। এতে তো হচ্ছে ওই 500 মুদ্রাত্তুন 8 মুদ্রা লইয়ে। মানে, জাস্ট নৌকা ভাড়ার লাই। হইয়ে নেই, হদে আঁরে 8 মুদ্রা এত্তুন লই, হদে আঁর নৌকা ভাড়ার লাই। বোধিসত্ত্ব ওই বুড়া, বুড়ি উপাসিকা ইবারে হইনে, 8 মুদ্রা লই নৌকা ভাড়ার লাই। আর কোন বেগুন দিয়ে নিয়ে গিয়ে, ফাল্লাগান, সোনার থালা ইয়ান। ইয়ান লইনে ওই 8 মুদ্রা তাড়াতাড়ি মাঝিরে দি, হদে আঁরে তাড়াতাড়ি ফার গরি দি। এহন উইতে বেচারা দুঁর দি যায়। ল্যান্ডা ম্যান্ডা দুঁর দি যায় না, এতক্ষণে অর্ধকত গিয়ে গই, নদীর অর্ধকত নৌকা। উইতে যাই দেখে, ওই, মাঝি নৌকা ফিরে, নৌকা ফিরে, তাড়াতাড়ি। হদে কি নৌকা ফিরাইতো, মানে তুই উড়িবো ফাল্লা, তাড়াতাড়ি জরুরি হাম আছে ফাল্লা, ফিরাইতো চার, বোধিসত্ত্ব মানা গরে, হদে তোরে টিঁয়া দিয়ে দে না, পুরো ভাড়া, আর এহন তাড়াতাড়ি ন ফিরিস, আঁরে ফার গরাই দে, তারপরে ইতারে লবি। তা আঁর বোধিসত্ত্ব যখন মানা গইজ্জে, ন ফিরে, গিয়ে গই ফারত। ইতে বেচারা নৌকা যহন যারগই, ও, আরে, হদে আঁর শেষ, হদে আঁর না অইয়ে, হদে কিল্লাই হদে, আঁই গেলাম, ও হদে আঁর গিয়া চুরি গরি লই যারগই, তুই ঠগবাজ হদে, ঠগবাজ ব্যবসায়ী, তুই আঁর গিয়া লই যারগই দে, এন টেন হই বউত হইলো, হইতে হইতে ইতে বেচারা এহন মাথা টাথা গরম অই, মাথা ইয়া গরি ফাড়ি গিয়ই হৃৎপিণ্ড। মানে চিন্তা টেনশন আর কি। অধিক সুখে পাথর, উগ্গা হতা না, অল্প সুখে কাতর, অধিক সুখে পাথর। তহন অধিক সুখ যহন অইছে, পাথর অই গিয়ে, হইলজা তো ফাড়ি, রক্ত বমি আইনে, অদর মাঝে মরি গিয়ে, হালার ফারা। তো বোধিসত্ত্ব যাইয়েনে সুন্দর গরি ইয়ান বেচি, বিশাল জাগা টাগা কিনি ঘর-টর বানাই, মানুষরে যারা গরিব দুঃখী আছে, তারারে দান ধর্ম গরি, যারা মুনি ঋষি আছে, ধ্যান সাধনা গরি, তারারে দান ধর্ম গরি সারা জীবন পরিবার লইয়েনে সুন্দর গরি ধর্ম পুণ্য গরি, অবশেষে পরলোক গমন গইজ্জে। তো এই ঠগবাজ আর মানে ইতে চন কি অবস্থা, মানুষরে ঠগাইলে এই পতন, আর যারা সৎ, ইতারা সারা জীবন পুণ্য গরি অভাব নাই। মানে এর মতো বুদ্ধ ভিক্ষু ইবারে হই দের কি, হয়তো দেইখ্যো না, হয়তো ওই যে অবস্থা অইয়ে হয়তো ইবার, হয়তো তোঁয়ার ওই অবস্থা অইবো। তোঁয়ার অবস্থা এরম হদে, এত সুন্দর বুদ্ধ শাসন ফাইয়ো দে, ইয়ান যদি আরাও, এত সুন্দর নির্বাণ সম্পদ লাভ গরিবার যে সুযোগ ফাইয়ো, ইয়ান যদি আরাও, ও ইবা আইজ তোঁয়ার তালা আরাইনে যে অবস্থা অইয়ে, গরম রক্ত বমি যেন মরি গিয়ে শোকে, হয়তো তুঁইও এই অবস্থা অইবো তোঁয়ার। তেনগরি হইনে ইবাত্তুন ওই ইয়ান গিয়ে গই, মনত্তুন, মানে যিয়ান এক্কান ইয়া আছিল, সংশয় আছিল, ইয়ান গিয়ে গই ভিক্ষু ইবাত্তুন। যাইয়েনে বুদ্ধ যহন দেইক্কে, মানে আরো কিছু হতা হইয়ে, তো ইবাত্তুন যহন সব ইয়া গিয়ে গই, সংশয় ইয়ান গিয়ে গই, বুদ্ধ তারপরে চারি সত্য দেশনা দিয়ে ওই ভিক্ষু ইবারে। হদে বুদ্ধ ঠিক হইয়ে দে এরিম্মা এরিম্মা। ও যাইলে আঁইও মানে ইবার মতো ইয়া হইয়ুম দে। এত নির্বাণ পদ শাসনত, এত সুন্দর গরি জীবন যাপন গরিতে দিন দুঃখত্তুন মুক্ত অইতে যাইয়ুম। হদে সোনার তালা আরাইনে যে অবস্থা অইয়ে, আঁর বলে এই অবস্থা অইবো। ইয়ান যহন বুঝিতে গিয়ে, তে বউত মন ফ্রেশ অই গিয়ে, পবিত্র অই গিয়ে। বুদ্ধ ধর্ম দেশনা দিয়ে আর কি পবিত্র অই ফান। তারপরে বুদ্ধ দুঃখ, দুঃখ সমুদয়, দুঃখ নিরোধ, দুঃখ নিরোধগামিনী প্রতিপদা, যে নির্বাণ লাভ গরিবার চারগান যে বিষয়, এই বিষয়ে চতুরার্য সত্য লই যহন দেশনা দিয়ে, এই দেশনা শুনি ভিক্ষু ইবা মার্গফল জ্ঞানে প্রতিষ্ঠিত অই নির্বাণ সাক্ষাৎ গইজ্জে। তো শ্রদ্ধাবান উপাসক উপাসিকা অনরাও এই বুদ্ধ তারপর হইয়ে আর কি হদে, এই অতীত জন্মত আঁই আছিলাম দে এই সৎ শের ইবা, যিবা সোনার তালা বেচি নিয়ে যায়। আর হদে ওই দুষ্ট যিবা ব্যবসায়ী আছিল, ফেরিওয়ালা, ইবা আছিল দেবদত্ত। এত্তরত্তুন অইতে বলে দেবদত্তর লয় প্রথম শত্রুতা আরম্ভ অইয়ে। মানে দেবদত্তর লয় আঁরা বিভিন্ন সময় শত্রুতা ন দেখি না? এই এত্তুন অইতে এই প্রথম বলে শত্রুতা আরম্ভ অইয়ে। ইয়ার পর তো অইতে মরিয়ে দে। ওরে সাব। মানে এর চেতনা লই মরিয়ে তো, এর পর তো শত্রুতাই আরম্ভ অইয়ে দে। এই প্রথম, অর্থাৎ চারি কল্প আগে যে শত্রুতা আরম্ভ অইয়ে, ইয়ার পর তো তারা শত্রুতা শুরু অইয়ে না, এই বুদ্ধ পর্যন্ত গড়াইলো। বুদ্ধ অইয়ে পর্যন্ত শত্রুতা। শেষ পর্যন্ত মেডি ফাডি গইল্লো যেন। হইতাম না? যহন শেষ পর্যন্ত বুঝিতে যে বেচারা দেবদত্ত, এই বুদ্ধর হাছে মাফ চাইয়ুম বই হইনে শিষ্য অলর হদে আঁরে এক্কান লই যা। বুদ্ধর হাছে মাফ চাইয়ুম বই। বুদ্ধর লগে যারা শত্রুতা গইজ্জে, বেগ্গুন মেডি ফাডি গইল্লো যে, তো ডরার হদে বাজে আঁই না গরি গই, কারণ যাই যাই মাফ চাই গই। বুদ্ধ এত্তে জেতবন বিহারত ওই আইস্যে হাইট টাইট গরি, হাঁদত গরি লই আনার দেরি। তো জেতবন বিহারর ফইরর এডে আইস্যে। যহন হদ্দুর আইস্যে ভিক্ষু অলে হর, হদে ভান্তে, অনর হাছে আইয়্যে বলে দেবদত্ত, হদে আঁর হাছে আইন ন ফারিবো। ক্ষমা চাইতো, হদে আঁর দেহা ন ফাইবো। হদে অনর হাছে আইস্যে, দূর আইস্যে বলে, গেইডর ইক্কা আইস্যে, হদে তবুও দেহা ন ফাইবো আঁর। হদে এই গেইডর ইন্দি ফইরর এডে বলে আইস্যে, হদে তবুও দেহা ন ফাইবো আঁর। তেমন ফইরর এডে আইস্যে, এহন দেবদত্ত হদে এক্কা থিয়া, এক্কা আঁরে রাহো চাই, আঁই এক্কা ফইরর স্নান টান গরি মুখ টান ধুই লই, এক্কা ফানি টানি ইয়া গরি লই। তো এহন রাইক্কে হাঁদত্তুন, এদ্দুর জিয়ত হাঁদত্তুন যহন এনগরি লাইম্মে ঠ্যাং দি, এদ্দুর মেডি গরি ফাড়ি এনে, পুরা ঠ্যাং উদ্দা সাসা সাসা গলর গই। বাঁচো, বাঁচো, বাঁচো হর। হনে বাঁচাইবো, এডে গলর গই মেডি ফাড়ি, ফাড়ি এনে, তো শেষ পর্যন্ত এদ্দুর এক্কা গরি হাঁদ, ও বুদ্ধাং শরণাং, ধাম্মাং শরণাং, সংঘাং। বুঝলি ভাই? এই লাস্টে যে এক্কানা গরি বুদ্ধ শরণ লই, ন দেখে কিন্তু বুদ্ধরে, জাস্ট বুদ্ধ শরণ লইয়ে দে। এই শরণর হারণে সুদূর ভবিষ্যতে এক সময় মুক্ত অইবো, অসংখ্য অসংখ্য কল্প পরে, এহন তো নরকত ফোঁছের। তে হারণ বুদ্ধর অঙ্গে শত্রুতা গরন এত সহজ না, উগ্গা মহাপুরুষ। তে ন দেখে, ন দেখে বুদ্ধ হইয়ে, ভিক্ষু অলে হঅ, "বাহ, বুদ্ধ যিয়ান হইয়ে, দেহা ন ফার, মসজিদ এত ফইরত আইস্যে, আবার গইলতে হতো, বুদ্ধরে দেহা ফাইবো, ন ফায়।" তে এই শত্রুতা, ওই শুরু অইল দে শত্রুতা। অত জন্ম জন্মে, অনরা আরো বউত দেশনা উনিলে হইত ফারিবেন, আঁরা তো ফরি দি ফাই। প্রায় সময়, মানে বুদ্ধর অঙ্গে উদু শত্রুতা, উদু শত্রুতা, যে কুলত যাইবো যাউক, শত্রুতা শুরু গরে। ওই শুরু অইল দে সেরি মানে এই ফথম, মানে এই শুরু অইল দে শত্রুতা, এই লাস্টে গইত্তে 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 এই শেষ পর্যন্ত মেডি ফাডি গলিল গই। ইয়ার আগেও আবার বউতবার গইল্যে। তে বুদ্ধরে দেহা ন ফাইনে গিয়ে, তে বুদ্ধ হদ্দে এই পথ এত্ত শুরু অইল দে হদ্দে, ইবা দেবদত্ত আছিল দে। হদ্দে এত্ত হইতে দেবদত্ত নাশ অইয়ে হদ্দে, এই এম্মে গরি এনে। তে ভিক্ষু অলরে সুন্দর গরি বুঝাই দিয়ে, আরো যহন সুন্দর গরি ভালা গরি ধর্ম দেশনা দিয়ে, আরো যারা ভিক্ষু সংঘ আছিল, ইতারা অনেকে মার্গফলে প্রতিষ্ঠিত অইনে নির্বাণ সাক্ষাৎ গইজ্জে।